ఫ్రెండ్స్, మనం ఇవాళ చామగడ్డ ఫ్రై ఎలా చేయాలో చూద్దాం. దాన్ని ఫస్ట్ చామగడ్డని కడిగేసి కుక్కర్లో ఒక విజిల్లోకి బాయిల్ చేసుకోవాలి, హాఫ్ బాయిల్ అన్నది. ఇప్పుడు వీటిని పొట్టు తీసి సన్నగా పీసెస్ కట్ చేద్దాం. ఇలా చామగడ్డల్ని సన్నగా కట్ చేసుకోవాలి పొట్టు తీసేసి. ఇప్పుడు దీంట్లో మిగతా ఇంగ్రీడియంట్స్, ఇప్పుడు ఈ చామగడ్డలలో రైస్ ఫ్లవర్ వేసుకుంటున్నాం. కారం, ఉప్పు, పసుపు, ఆమ్చూర్ పౌడర్. ఇది ఇంట్లో చేసుకున్న ఆమ్చూర్. ఇవన్నీ వేసాం కదా, ఇప్పుడు కలపాలి. ఇట్లా అన్నీ వేసి కలుపుకోవాలి. దీన్ని ఇప్పుడు డీప్ ఫ్రై చేసుకోవాలి. కడాయి పెట్టుకొని ఆయిల్ వేడి చేసుకోవాలి. వేడైన తర్వాత ఈ చామగడ్డ ముక్కల్ని వేసుకోవాలి. క్రంచిగా అయ్యే వరకు వేగనివ్వాలి. ఇలా డీప్ ఫ్రై అయిన తర్వాత తీసి పెట్టుకోవాలి. ఇప్పుడు ఇంకొక గిన్నెలో ఆయిల్ వేసి పోపేసుకున్నాం. జీలకర్ర, ఆవాలు, మినపప్పు. అవి వేగిన తర్వాత ఎల్లిపాయలు వేసుకోవాలి. అవి వేగిన తర్వాత ఎల్లిపాయలు, ఎండుమిర్చి వేసుకున్నాం. అవి వేగిన తర్వాత నేను వేసేయాలి చామగడ్డ. ఇందులో కొంచెం జీలకర్ర, మెంతుల పౌడర్, కొంచెం చాట్ మసాలా, కొంచెం ధనియా పౌడర్ వేసి కలపాలి. ఇంకా స్పైసీ కావాలనుకున్న వారు కారం వేసుకోవాలి. ఉప్పు, కారం మేమేమి అవసరం లేదనుకున్నాం. ఇప్పుడు పొయ్యి ఆఫ్ చేసుకోవాలి. ఇవి క్రంచీగా ఉంటాయి. సాంబార్లోకి సైడ్ డిష్ లాగా తీసుకొని సాంబార్లోకి అట్లా అంచు పెట్టుకుంటే చాలా టేస్టీగా ఉంటాయి. థ్యాంక్ యూ.